చూసుకున్నా దగ్గర కదిలి బాటు బాగా అవతల పెట్టుకో పైకి పెట్టుకో మొఖం కాడ కూడా పెట్టుకో ఎన్నకోటనా అదే తీసుకుంటూ పోదాం. అది చూడు ఎట్ట పెట్టి తల ఇంటికి పోనీరా పోనిద్దాం పోనిద్దాం. అసలు నేను పైతే కాదనుకున్నా మా జనాలు ఎన్ని గట్టి అద్దాలు ఎన్ని వస్తే 20 కోట్లు ఇస్తా ఉన్నారు, 20 కోట్లు ఇస్తా ఉన్నారు బెంగళూరు పార్టీ మాకు అయింది. ఇవన్నీ ఏమి రావట్లేదండి. ఒకటి వచ్చిందని చెప్తాను నేను. మొత్తం నాకు నాన్ టెస్టింగ్ మీద తీసుకుంటున్నారు వాళ్ళు. గుంటూరు వచ్చారు, నిన్న ఫోన్ చేశారు, జల్లు చేశారు, ఇప్పుడే చేశారు. పొద్దున్న ఎర్లీ మార్నింగ్ వచ్చారు కార్ వేసుకొని. దాంట్లో అబద్ధం ఉంది, అవన్నీ రావట్లా. అవన్నీ మేము తీసేది పెద్ద మేధావులు.